భరతం పట్టిస్తా. వేలుడంత లేడు, అన్నీ అల్లరి పనులే, చిక్కడు దొరకడు. ఎన్నాళ్ళిలా తప్పించుకుంటాడో అది చూస్తా. ఏమో కమల, త్వరగా తెమిలి రావే, పోదా. ఇదిగో వచ్చేసా, పదవేనని ఆ కొంటె కుర్రాడి సంగతి యశోదమ్మ దగ్గరే అటో ఇటో తేల్చుకున్నాం కదా. అబ్బబ్బా, ఈ కృష్ణుని అల్లరి రోజు రోజుకు మితిమీరిపోతుంది, మరీ భరించలేకపోతున్నాం. ఎంత కలవారి బిడ్డడైతే మాత్రం ఇంతటి కొంటె పనులు. ఆ యశోదమ్మ దగ్గరికే వెళ్ళి ఈ ముద్దులయ్యే పని పట్టిస్తా. అరే అందరూ వెళ్ళారే, త్వరగా వెళ్ళి కలుసుకుంటా. ఆ తుంటరి కృష్ణుణ్ణి అంతు చేర్చుకుంటా. అమ్మో, తమ్ముడు మన్ను తిన్నాడా? అదేమవుతుందో ఏమో అమ్మకు చెప్పేస్తా. ఏమో ఒక్క క్షణమైన ఇంట్లో ఉండడు. ఓ కృష్ణ, అమ్మా ప్రొద్దుననగా వెళ్ళి ఇప్పుడే రావడం. ఎక్కడున్నా ఇంతసేపు? కాలు కూడా త్రాగకుండా వెళ్ళావుగా, రా త్రాగుదు గాని. ఇప్పుడు నాకు ఆకలి కాలేదమ్మా, తర్వాత త్రాగుతాలే. ఆకలిలో ఊద్ది ఒక్కిల్లా రెండిల్లా రేపల్లె అంతా తరగారిదేళ్ళల్లో పాలు పెరుగు తెగ త్రాగి ఏమీ ఎరగని నంగనాచుల అమ్మ దగ్గర చేరి అమాయకుల్లా నటిస్తున్నాడు. అబ్బాయి గారి అల్లరి అంతా ఇంతానా? పడతీ నీ బిడ్డడు మా కడవలలో నున్న మంచి కాగిన పాల గడుపులకు పోసి చిక్కిన కడవల బొనడిచే ఆజ్ఞ కలదో లేదో. అంతటితో నాయనా ఆగాడా అంటే అదీ లేదు. చంటి పిల్లాడికి పాలు లేవు బాబోయ్ అని బాలింతరాలు ఎంత మొరపెట్టుకున్నా వినకుండానే పకపకా నవ్వి దూడలన్నీ విప్పేశాడు. అవి పాలన్నీ త్రాగేశాయి. ఆ రోజంతా పాలు లేక మా పసిబిడ్డడు ఒకటే ఏడుపు. ఏమమ్మో యశోదమ్మ, నీ కృష్ణుని అల్లరి మరీ భరించలేకపోతున్నామమ్మా. నమ్మి నిదురపోవున పట్టి చించును, లేక తోగ తోడ లీలగట్టి బీదలందల దోలె బలది నీ కుమారుండు. రాచ బిడ్డడైన రవ్వవేళ విన్నావటమ్మ, నీ కన్నయ్య కదా. మీరు కలవారైతే కడుపు నిండా తినండి, వంటి నిండా కట్టండి. అంతేకాని ఇలా మీ పిల్లోన్ని మా ఇళ్ళ మీదకు తోలి అల్లరి చేయిస్తే మేమూరుకోం. ఏమనుకున్నారు? మనసు తినేనా శ్రీకృష్ణుడు ఇంత అల్లరి చేశాడా? మన్ను తినేవాడా, వెన్ను తినేవాడా? ఈ తుంటరి కృష్ణుడు దుందుడికి లెన్నని చెప్పను. నా తల వెంట్రుకలన్నీ పిల్లిలా మా ఇంట్లో దూరి పెరుగంతా మెక్కి నిద్రవుతున్న మా మూతికి రుద్ది చక్కా వచ్చాడు. నేనే పెరుగంతా తిన్నానని నాకేం తెలీదు. కుయ్యో ముర్రో అని నేనెంత మొత్తుకుంటున్నా వినకుండా మా అత్త నన్ను చావపాడింది. ఇదిగో నా వీపు చూడు తల్లి, ఎలా వాతలు పడి ఉన్నాయో. కడులచ్చి కలిగే నేనుయు పుడుతురు కట్టుదురుగాక కొడుకులు నిటుమా బడుగుల వాడలపై బడవిడుతురే రాకాంతలెందు విమలేందు ముఖి. అమ్మ తోడు నాకేం తెలియదమ్మా. మరేమోనే, మరి వెన్న లేదే నాకు తిన్నంత, మన ఇంట పాలు పెరుగు లేదే వలసినంత. ఇరుగు పరుగులిండ్ల పెరుగు పాల్మిగడ తింటనంట నేను వింటివమ్మా. నన్ను కొట్టించాలని వీరు కట్టగట్టుకొని వచ్చేశారు. వీరి మాటలు నమ్మకే అమ్మా, నమ్మి నన్ను కొట్టకే అమ్మా.
కృషి చేసి ఏం చేశాడో చెప్పమనవే తల్లి. వేలుపులట నాకంటెను వేలుపు మరి ఎవ్వడనచు విక నగి మా వేలుపుల మోముపై ఓ హేలావతి నీ తనుజుడు ఎంగిలి హుసేన్. కృష్ణ, ఏమిటి అల్లరి? ఇదంతా నిజమేనా? రామ రామ నేనేమెరగనమ్మా. మరేమోనే నేను ఆ దారిన వస్తుంటే నన్ను ముద్దువు అన్నారు. అప్పుడు నేనేమో మా అమ్మకి తప్ప నా ముద్దులు ఎవ్వరికి ఇవ్వనన్నా పొమ్మన్నాను. అంతే వచ్చేశారు. వీరు కట్టగొట్టుకొని నన్ను కొట్టించాలని వచ్చేశారు. వీరి మాటలు నమ్మకే అమ్మా, నమ్మి నన్ను కొట్టకే అమ్మా. చూడండి, సత్యకాలకు సత్యలా మాట్లాడుతున్నాడు. ఇప్పుడే దిగారు అయ్యగారు పైనుండి కిందకి. ఏమీ ఎరుగడట. అమ్మ దగ్గర చేరి సుత్తులు వల్లిస్తున్నాడు. బుద్ధి కలిగిన పిల్లాడు. అమ్మ యశోదాదేవి సడీ సప్పుడు కాకుండా మా ఇంట్లో దూరాడు. ఎందుకో తెలుసా? ఎత్తుగా ఉన్న ఉట్టనుకోవడానికి. రోడ్డుపై పీటను ఒకదానిపై పేర్చి వాని మీదకెక్కాడు. అయినప్పటికీ అందలేదేమో పాపం. మా పాడికుండ క్రింద ఒక తోటి కొట్టి మేగడ పాలు దోశలతో పట్టుకుని చురుకుంటున్నాడు. మేము అటు వెళ్ళేసరికి మేగడ పాలు మా కళ్ళపై విసిరి పరుగున వచ్చేసాడమ్మోయ్. ఏమిటయ్యా కన్నయ్య, ఉన్న చోటు తెలియకుండా బ్రతుకుతున్నాం. మరి అల్లరి అంతా? రామ రామ నేనేమెరగనమ్మా. మరి నేనేమో అన్నయ్యతో కలిసి ఆడుకుంటున్నానమ్మా. ఏమిటి ఆడుకుంటున్నావా? ఎక్కడా? ఇంకెక్కడ ఆడుకుంటాడు? మా వాడలోనే కదా. దొరగారి మకం. అమ్మ తల్లి యశోదమ్మ మీ ముద్దులయ్య బంతి పడిందన్న సాగుతో మా సానవాడిలో దూరి నా అల్లరి చేశాడమ్మా. అవ్వ చెప్పుకోవడానికే సిగ్గేస్తుంది తల్లి. బంతి పడినంచు మా స్థానవాటి జొచ్చి జలకమునాడు మా పడుచును సరసమాడ పిలిచినట ఇట నీ తనుజుడు తలురు హాకిను. తుంటరే కాల్తాడు బహు కొంటేవాడు. తప్పుతున్నామంటే చిక్కుతాడా? చిక్కడు దొరకడు. ఇతని అల్లరి మీరు అరికట్టకపోతే మేము ఎక్కడికైనా వెళ్ళాల్సిందే తల్లి.
మా కృష్ణుడు ఇంత అల్లరి చేశాడంటే నేను అస్సలు నమ్మలేకపోతున్నా. ఎన్నడూ నన్ను ఇచ్చి పోనే పోడు. ఇరుగు పొరుగుల ఇళ్లకు త్రోవలైనా ఎరగని చిన్ని పాపనిపై ఇన్ని నిందలా? ఈ అల్లరి ఈడు చిన్న పాపడా, ఇరుగు పొరుగులకు దోవలే ఎరగడా. అవ్వ, విన్నారటే విన్నారటే, ఎంతైనా కన్న తల్లి కదూ, అంతకంటే ఏమి చెప్తుందిలే పాప. అంతే కదవే, నిజం చెప్తే నిష్ఠూరమని ఊరికే అన్నారటే. ఇదిగో యశోదమ్మ, మా అన్నాల మీద ఆవుల మీద ఒట్టేసి మరీ చెబుతున్నాం. ఇవి వట్టి మాటలు కావు, పచ్చి నిజాలు. మా మాట నమ్ము తల్లి, నమ్ము. కృష్ణ, ఈ గోపికలు అంటున్న మాటలు వింటున్నావా? నేను అక్కడ లేందే. మరెక్కడున్నా? మన దొడ్లో బుజ్జి తోడలతో ఆడుకుంటున్నానమ్మా. కృష్ణ. గోపికలారా, ఓపిక పట్టండమ్మా. ఏదో పసివాడు, కొట్టే వయసా కాదు. ఇక మీదట వీనిని మీ ఇళ్ళకు రాకుండా గట్టిగా కట్టడి చేస్తా. అన్ని మెరగడు తనకు తానాడుచుండు, మంచివాడితడెగ్గులు మానరమ్మ. రామలార త్రిలోకాభిరామలార, తల్లులార గుణవతీమ తల్లులార. ఈసారికి మా కృష్ణను మన్నించి వెళ్ళండమ్మా, వెళ్ళండి. ఇక మీదట అల్లరి కృష్ణుడు మా ఇళ్ళకి వస్తే కట్టేద్దాం. ఏమంటారే, ఏమంటారు? అమ్మా అమ్మా, మరేం లేదమ్మా, మన కృష్ణుడు మరేమోనే మన్ను తిన్నాడమ్మా. ఏమి, కృష్ణుడు మన్ను తిన్నాడా? ఏరా కృష్ణ, మన్ను తిన్నావా? తినడానికి మన ఇంట్లో వెన్నున్నదిగా, మరి మన్నెందుకు తిన్నావు? లేదమ్మా లేదు, నేను అన్నయ్యతో కలిసి ఆడుకోలేదని ఇలా అబద్ధాలు చెప్తున్నాడు. అన్న తోడు నాకేం తెలియదమ్మా. అన్న మాటలు నమ్మకే అమ్మా. అన్న తోడు నేను ఆడుకోలేదని మన్ను తింటే నన్ను తన్న మనసు కలలెన్నో నీకు కల్పించి చెప్పాను. కోపగించి నన్ను కొట్టకమ్మా. నా మాటలు కళ్ళలు కావమ్మా, నిజమేనమ్మా. అమ్మ, మన్ను భక్షించను తమ్ముడిప్పుడు, నిన్న గొల్లల ఇండల్లో వెన్న తినను, మొన్న కాలింది నదికేగి మునిగెను. కళ్ళ కాదమ్మా తమ్ముడు అల్లరీడు. కృష్ణ, ఏమిటయ్యా నీ చేష్టలు? మన్నేటికి భక్షించదు, మన్నియమములేలా నీవు మన్నింపవు. నీ అన్నయ్య సకులరు చెప్పెదరన్నా, మన్నేలా తినగ వెన్నున్నదిగా. మన ఇంట కావలసినంత వెన్నుండగా మన్ను తినవలసిన కర్మ నీకేలనయ్యా. నీ తోడు నిజంగా నేను మన తెలియలేదమ్మా. అయితే నీవు నిజంగా మన్ను తినలేదా? ఏది నీ నోరు చూపించు. నీవు నిజంగా మన్ను తినకపోతే నీ నోరు చూపడానికి జంకుతున్నావెందుకు? అయితే ఇదిగో చూడు. ఏమిది? తలయా వైష్ణవ మాయ? పసివాని నోట 14 భువనములు కనిపిస్తున్నాయి. నమ్ముదునా నమ్మకుందునా? కనుల ముందు కనిపించే ఈ అద్భుత దృశ్యాన్ని చూస్తూ నమ్మకుండటమేలా? హే భగవాన్, నీవు బాలుడవు కావు, నా నోములు పండించవచ్చిన ఆదిదేవుడు, లోకపాలక, పాప పరిహారక. నా అజ్ఞానాన్ని మన్నించి నన్ను దరిచేర్చు తండ్రి, దరిచేర్చు.
14 జగములు వక్రమందు చూపగలిగిన స్వామి, నా పాపములను అంతమొందించి రక్షింపు మాదిదేవా, పాహిమా పాహి పాహిమా పాహిపా.